ఓపెన్ కర్ గేట్ ఓపెన్ కర్ साइड चलो राजू आप इसको चलो सर पर्सनल कैमरा चल जाओ
లైన్ ఉంటే వస్తారు ఫోన్లు ఛానల్ बैठो बैठो कृष्णा बैठो बैठो कृष्णा कुछ कृष्णा
మాట్లాడండి.
ఎవరిదన్నా निकाल दो Happy birthday to next time CM sir. Would be CM sir. Happy birthday you sir. Happy birthday sir. Would be CM sir. चलो चलो
सेल्फी फिर लेते रहे भाई साहब नमस्कार चलो हटो सर चलो चलो शेयर नंबर टूटल शेयर
الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين وهو الغفور الودود ذو العرش المجيد فعال لما يريد هل أتاك حديث الجنود فرعون وثمود بل الذين كفروا في تكذيب وهم ورائهم محيط بل هو قرآن مجيد في لوح محفوظ الله أكبر سمع الله لمن حمده الله أكبر الله أكبر الله أكبر الله أكبر الحمد لله رب العالمين الرحمن الرحيم مالك
الله أكبر الله أكبر الله أكبر الإسلام الله لا إله إلا هو الحي القيوم وأنا في الوجوه الحي القيوم اللهم اغفر وارحم وأنت خير الراحمين الحمد لله الذي عافاني مما ابتلاك به وفضلني على كثير ممن خلق تفضيلا حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما اللهم صل على سيدنا شفينا حبيبنا نبينا مولانا محمد وبارك وسلم سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. इधर आके बैठा सर किधर है बाबा सर बस किधर है सर किधर है बाहर खड़ा सर किधर है आपको बॉक्स में ले क्या मैं लेके दे दिया ഉത്തരം കൊണ്ടുള്ള Baik.
بسم الله الرحمن الرحيم. وسلم على النبي المتزن على صلى الله عليه وسلم تسليما اللهم صل على سيدنا شفيعنا حبيبنا نبينا مولانا محمد وعلى اله وصحبه وسلم.
So sampai itu kan itu వస్తారు లింక్ ఉంది ఆల్రెడీ గురుగారు ఇక్కడ వస్తారు వయసు వెనక్కి వెళ్దాం करता हूँ चादर चादर
المرسلين عليهم الضالين الذين أنعمت عليهم تسليما اللهم صل وسلم. అటెల్లా ఉన్నా కూర్చున్నా బయటికి फोन पकड़े थे हाँ मामा इधर लाओ खुला डालो सामने चलो सामने चलो मैं बैठा क्यों बोल आटे पास किलो बना ना कस्टमर पर सर आटे किलो बना नहीं उधर जा सकते उधर लेंगे अटेगा मोहल्ला चलो चलो
కొంచెం జరగండి. बाहर का ताजा मस्जिद का पकड़ो नको, मस्जिद का पकड़ो नको. अंदर अंदर कैमराज नहीं है, कैमराज नहीं. कैमराज नहीं. वो आप लोग उधर थे ना, इधर ही आए थे. फोटोग्राफ. లోపల లేదు. नीचे देखो मस्जिद के अंदर फोटो रखो.
सर ओके सर राइट सर ఓకే इधर दूर से जाके बोलो సలాంకం అస్సలాం అలైకుం. ఈరోజు చాలా అదృష్టం. ఒక పవిత్రమైన మాసంలో రంజాన్ మాసంలో కడప దర్గాకు రావడం, అమీన్ పేర్ దర్గాకు రావడం నా పూర్వజన్మ సుకృతంగా భావిస్తున్నా. ఇప్పుడే ప్రార్థనలు చేశాను. ఇక్కడే ఇఫ్తార్ కూడా ఫంక్షన్ పెట్టుకున్నాం. ఈరోజు ఈ అమీర్పేట్ దర్గా ఒక చరిత్ర సృష్టించింది. ఇక్కడి నుంచి హ్యుమానిటీ బయట ప్రపంచానికి తెలియజేయడానికి ఇక్కడి దర్గా నెలకొల్పడం జరిగింది. ఇది ఒక చరిత్ర ఉండే స్థానం. అలాంటి స్థలం నుంచి ఈ నెలలో ప్రత్యేకంగా నేను ఇక్కడ రావడం, ఈరోజు సతామి పండుగ కూడా, ఆ పండుగ రోజు రావడం నా అదృష్టంగా నేను భావిస్తున్నా. భారతదేశంలో హిందువులు ముస్లింలు బాయిగా ఇద్దరు కలిసి జీవించాల్సిన అవసరం ఉంది. అది తెలుగుదేశం పార్టీ సిద్ధాంతం. మైనారిటీ సోదరులకు అనేక కార్యక్రమాలు చేసిన తెలుగుదేశం పార్టీ. మైనారిటీ సంక్షేమం కోసం మైనారిటీ కార్పొరేషన్ పెట్టిన పార్టీ తెలుగుదేశం పార్టీ. ఉర్దూను 13 జిల్లాల్లో సమైక్య ఆంధ్రప్రదేశ్లో ఆ రోజే 2వ భాష కింద అనౌన్స్ చేసిన పార్టీ తెలుగుదేశం పార్టీ. ఇవే కాకుండా సమైక్య ఆంధ్రప్రదేశ్లో హైదరాబాద్ హాజ్ హౌస్ కట్టడం, మళ్ళీ ఇక్కడికి వచ్చిన తర్వాత విజయవాడ కడపలో హాజ్ హౌస్ కట్టడం, కాలేజీలు కూడా మైనారిటీ సంస్థలకు ఇవ్వడం, దర్గాలకు కానీ ఇంకొక పక్క ఎక్కడికక్కడ మసీదుల నిర్మాణం కానీ షాదీఖానాలు కట్టడానికి కానీ అనేక విధాలుగా ఆర్థిక సహాయం చేశాం. ఇంకొక పక్క మైనారిటీ పిల్లలకు విదేశ విద్య, ఇంతేకాకుండా మైనారిటీ సబ్ ప్లాన్, ఇంకా దుకాన్ మకాన్ ఇలాంటి అనేక కార్యక్రమాలు, వక్ఫ్ బోర్డు ఆస్తుల్ని కాపాడడం, ఇవన్నీ కూడా కార్యక్రమాలు చేయడం జరిగింది. ఒకప్పుడు హైదరాబాద్లో ఉర్దూ యూనివర్సిటీ తీసుకొచ్చాం, మళ్ళీ కర్నూలులో ఒక ఉర్దూ యూనివర్సిటీ తీసుకొచ్చాం. చరిత్రలో తెలుగుదేశం పార్టీని చూస్తే ఈరోజు రాష్ట్రంలో మైనారిటీస్కు జరిగిన అభివృద్ధి కార్యక్రమాలన్నీ కూడా తెలుగుదేశం పార్టీలో జరిగిన అభివృద్ధి కార్యక్రమాలే. కడాన మిగిలిన పార్టీలన్నీ కూడా నామమాత్రంగా ఊరికే తూతుమాత్రంగా మాట్లాడినా తెలుగుదేశం పార్టీ చిత్తశుద్ధిగా పనిచేసి మైనారిటీ సంక్షేమం కోసం, మైనారిటీ సాధికారత కోసం పనిచేసిన పార్టీ. ఇంకా భవిష్యత్తులో కూడా ఇదే దృక్పథంతో ఇంకా ఎక్కువ చేస్తామని తెలియజేసుకుంటూ, ఇది గవర్నమెంట్ వచ్చిన తర్వాత మైనారిటీల పైన దాడులు పెరిగాయి. మైనారిటీ సంక్షేమాన్ని నిర్వీర్యం చేశారు. మైనారిటీస్ ఆస్తులు కబ్జా చేసే పరిస్థితి వచ్చింది. వక్ఫ్ బోర్డు దగ్గర నుంచి అనేక ఆస్తులు కబ్జా చేసే పరిస్థితికి వచ్చారు. దీన్ని కాపాడుతూనే మళ్ళీ మైనారిటీల యొక్క భవిష్యత్తు కోసం, భావితరాల భవిష్యత్తు కోసం అన్ని విధాల తెలుగుదేశం పార్టీ కృషి చేస్తుందని చెప్పి తెలియజేసుకుంటూ, అదే మరిగా ఈరోజు పెద్ద రాత్రి సతామి శుభాకాంక్షలు. అదే మరిగా మళ్ళీ ఈద్ ముబారక్, ఇవన్నీ కూడా తెలియజేస్తూ అందరికీ నమస్కారం. అలసిపోయినారు, మీద పడొద్దండి సార్, అలసిపోయినారు ప్రోగ్రాంలో.
కార్ లేకపోతే అరే కునా Vamos.